สะดวกแก่ผู้ฟังและกับผู้เทศน์ ชยเมวหัง นิสินนัง สัมปติชฌามิ หันไปสมมุติสมัญญาฉันทานุมัติองค์แรกก่อนเนาะแม่เด้อ พู้นอยู่ตรงฝั่งทางข้างฟ้า เพิ่นกำลังพนมมืออยู่ สาธุ มื้อนี้ขอถวายหน้าที่ให้คุณครูบา ให้คุณอาจารย์เพิ่นรับตำแหน่งแสดงหน้าที่ของกูเป็นลูกชาย โอ้ เป็นพ่อ ปกติเพิ่นเป็นพระเอกล่ะ ลูกชาย เรื่องใดก็เป็นแต่พระเอก ให้ข้อยเป็นตั้งแต่ผู้เฒ่าเป็นพ่อดูๆ แล้วข้อยก็เลยว่าให้ข้อยเป็นพระเอกลองเบิ่งแหน่ มาไกลปานนี้หนองบัวลำภูให้เป็นลองเบิ่งแหน่ เป็นพระเอกและเป็นตัวโกง ให้เป็นตัวเด่นตัวโจก ตัวเอก ช่วงของเรื่องนำมึงจั่งเบิ่งแหน่ คันไปเฮ็ดเครื่องเรื่อง คันบ่เป็นตาสิแตกจั่งค่อยเปลี่ยน ก็เลยวาจั่งซี้ เพิ่นเลยว่าเอาก็เอาว่าซั่น ก็เลยให้เพิ่นรับหน้าที่แสดงเป็นพ่อ เพิ่นได้หลายคาแรคเตอร์ เป็นพ่อชื่อพ่อใหญ่พราหมณ์จุน พ่อใหญ่จุน มีลูกชายผู้เดียว โอ้โห เถียงกับพ่อกับแม่จนหัวขาดข้าง พออาจารย์สุริยัน อาจารย์สุริยันเสียงพิณ เพิ่นอยู่วัดบ้านวังเจริญ ตำบลวังหินราช อำเภอชุมแพ จังหวัดขอนแก่น เด้อแม่เด้อ บัดนี้องค์ที่สองรองลงมา ผู้น้อย แหลมปิริตนิดหน่อย ว่าซั่นแม่ อย่าว่า บ่แม่นเณรนี่ พระอยู่ พระอยู่ บ่หาหรอกพระ พระตัว ผู้น้อยซื่อๆ เอา ชื่อเสียงเรียงนามของเพิ่นคือพระอาจารย์เจนเพชร โสภณเมธี หรืออีพ่ออีแม่เพิ่นตั้งให้ว่าหลวงพี่แซม หลวงพี่แซมมี่ หลวงพี่แซมมี่ศรีอีสาน ปกติแล้วให้เป็นหน้าที่นางเอก เป็นหน้าที่นางเอก เพราะว่าเป็นคนเสียงเดี่ยว เสียงน้อย เสียงผู้หญิง เฮ็ดให้เป็นหน้าที่ผู้ชายบ่คือ เป็นตาอยากหัวโลด เพราะว่าคนเสียงแหลม ให้เพิ่นรับตำแหน่งแสดงหน้าที่ผู้เป็นแม่ ให้ผู้โศกเศร้าเค้าน้ำตา ผู้ถูกฆ่า อยู่เฮือนก็ถูกฆ่า อยู่บ้านก็ถูกฆ่า ย่องใส่กันแท้ บ่ตายก็จั่งยัง อาจารย์เจนเพชร โสภณเมธี เพิ่นอยู่บ้านดอนหัน ตำบลดอนหัน ตำบลชุมแพ ลืม ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น ให้เพิ่นเป็นหน้าที่แม่ใหญ่พราหมณี แม่ใหญ่นีเด้อ ยายนี สำหรับเจ้าของร้าน จานประจอบนอนาบุญ โอ้ย มาทุกขวัญเอ้ย แม่ใหญ่ตื่น มันสิมีอีกหลายก๊อกอยู่เด้ยาย คันเทศน์บุญพระเวสบ่ต้องถามดอก ว่าข้อยได้เป็นพระเวสบ่ เป็นบ่ได้ เพราะว่าข้อยเป็นบ่คือ เสียงมาให้ข้อยเชียมๆ จั่งซั้น ข้อยใจสิขาด ก็ต้องเป็นตัวตลกพราหมณ์จั่งซั้น เจ้าของร้านจานประจอบนอนาบุญ มื้อนี้สิรับตำแหน่งแสดงหน้าที่ลูกชายเด้อ บ่แม่นชื่อเด้อเด้ หน้าที่ลูกชายชื่อมานพ นายมานพ ผู้ฆ่าพ่อ ผู้ฆ่าแม่ ผู้ชนะทั้งพ่อทั้งแม่ อยู่บ้านเหล่าบ่อบาน ตำบลเหล่าบ่อบาน อำเภอเชียงยืน จังหวัดมหาสารคาม แม่เด้อ เอาตีฆ้อง เฮาบ้านอีแม่ฟังเทศน์ฟังธรรมตั๊ว อะระ ตัสมา สาธโว ต่อจากนี้ไป อาตมาภาพทั้งสามรูปสามพระองค์ในนามคณะเทศน์เสียงธรรมโกสัมพี จะได้แสดงพระธรรมเทศนาเรื่อง บาปบ่มีมื้อไถ่ ดังที่พระอาจารย์สุริยันเสียงพิณรับแล้วซึ่งหน้าที่ของพ่อพราหมณ์จุล จะได้ดำเนินหน้าที่ของตนสืบต่อไป โดยสัจจะเคารพคารวะไปในธรรมเป็นอันดีเทอญ เทส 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 แอคชั่นอยู่เมื่อกี้เนี่ย ถ่ายรูปให้เขาอยู่ ผู้ดีหลายก็ได้ห้ามัน ธรรมิกถา บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ของพ่อใหญ่พราหมณ์จูน แม่ใหญ่ ดังพระคุณเจ้า พระอาจารย์ประจวบ หน่อนาบุญ เพิ่นมาสมมุติสมัญญา ให้เจ้าหัวลูกหัวหลานรับหน้าที่ เป็นผู้เฒ่าเด้อมื้อนี้เด้อ เป็นพ่อใหญ่พราหมณ์จูน เป็นคนแก่ แล้วก็ได้เงินผู้เฒ่าแล้ว 600 ได้เงินผู้เฒ่า 600 แล้วเด้ เพิ่นว่า เพราะฉะนั้นมื้อนี้เพิ่นเลยให้เป็นผู้เฒ่าแม่ใหญ่ เอา บ่เป็นหยังดอก มื้อนี้ก็ถือว่าบ่แม่นคนดังคือเพิ่นเด้อ ดังแต่อยู่ในเครื่อง แต่บ่ได้ดังไกลคือเพิ่น บ่คือคณะที่เพิ่นเคยไปเคยมาแม่ใหญ่ ถือว่าฟังเอาบุญเอากุศล เอาหลักธรรม คือจั่งอีพ่อโฆษกเพิ่นว่านั่นล่ะ ว่าตั้งแต่เฮามีจิตใจตั้งเที่ยงมั่นเสมอด้ามดังหิน คือบ่ปอกบ่ปิ้นกับกอกไปมา พระองค์ใดมาเทศน์ก็ฟังไป ฟังเพื่อสติปัญญา ถือว่าเป็นผู้ฉลาด บ่ได้ฟังเอาม่วนอย่างเดียวเนาะแม่ใหญ่เนาะ บัดนี้เพื่อบ่เป็นการเสียเวลา เพิ่นมามอบหมายแล้วก็สิดำเนินหน้าที่ของพ่อใหญ่พราหมณ์จุนสืบต่อไป ยาย ตีฆ้องจักสามมุยนะแม่ บ่ได้ยินเสียงฆ้อง ให้เทวดาเพิ่นได้ยิน เอิ้นลูกเอิ้นหลานผู้ล่มเสียหายตายเสียจากไปมาร่วมในการในงานปลดปล่อยดวงวิญญาณมาเด้อ พระภูมิเจ้าที่ พระแม่ธรณี สิ่งศักดิ์สิทธิ์ก็ได้ มื้อนี้ลูกหลานพี่น้องได้ทำบุญอุทิศไปหา ก็ให้เปิดป่องทาง เปิดป่องทาง เพื่อมารับบุญรับกุศลสืบต่อไป บัดนี้อาตมาภาพจะดำเนินหน้าที่ของพ่อใหญ่พราหมณ์จูนสืบต่อไป ใจความว่า แม่ใหญ่ ผู้ข้ามีลูกชาย มีลูกชายผู้หนึ่งก็ลื่นคำหลาย คันพ่อบอกมีแต่ลื่น ขืนต่อคำก็ได้เลี้ยง เถียงโต้ก็บ่ลงแม่ใหญ่ บ่ามื้อนี้สิเอิ้นแม่ใหญ่พราหมณ์มณีมาเว้ามาจาเบิ่งกันนา เป็นจั่งใดน้อ แม่ใหญ่พราหมณ์มณีนี่อยู่ไสน้อ สิเอิ้นใส่ลูกใส่เมียเบิ่งก่อนแม่ใหญ่ เฒ่าพราหมณ์มณีเอ้ย เจ้าอยู่ไสน้อ คือมิดคือมีแท้น้อเฒ่าเอ้ย เป็นหยังเฒ่าตำแจ่วเฮ็ดแจ่วปลาทูอยู่ติ ตังสุตวา เมื่อนางพราหมณีฟังสามีตรัส จึงรีบออกไปแล้วจึงถามออกไปว่า อันเฒ่าพราหมณ์จุนเอ้ย ตื่นขึ้นมาจะมาเฮ็ดหน้าเศร้าเมาซาบ่ทันส่วงแท้บ่เฒ่า เรื่องแฮงมีแต่เรื่องกุ้ม เอาลองเว้าสู่ข้อยฟังเบิ่งกันนา เจ้ามีเรื่องใด เจ้ากุ้มอกกุ้มใจเรื่องใด อันพ่อเฒ่า ตื่นขึ้นมาจะมาเฮ็ดหน้าเศร้า คิ้วเจ้าก็ส้นกัน ข้อยสังเกตสังกาอยู่นี่ มันเป็นเรื่องใด ก็บ่มีเรื่องหยังดอกเฒ่าเอ้ย ก็เรื่องลูกเรื่องเต้าเฮานี่ล่ะ ข้อยย้านบ่ได้พึ่งพาอาศัยซั่นเด้ เอา บ่จั่งว่า ว่าจั่งเว้านี่กุ้มเรื่องลูกเรื่องเต้า แม่น มันเป็นหยัง ไปกุ้มนำเขาเฮ็ดหยังล่ะพ่อเฒ่าเอ้ย ก็กุ้มซะตั๊วเนาะ คันพ่อบอกพ่อสอนจั่งซี้ก็ โอ้ย บ่ฟังความแม่เฒ่า เอา จักสิเว้าว่าจั่งใด มันก็เป็นเรื่องธรรมดาล่ะเฒ่าเอ้ย กุ้มเรื่องอื่นน่ะมันยังพอหายได้ยังไค แต่ว่ากุ้มเรื่องลูกเรื่องเต้าเจ้าของนั่นมันบ่ส่วงบ่เซาเป็นดอก เอาจั่งซี้ซะพ่อเฒ่าเอ้ย เอาจั่งใด เจ้านั่นกุ้มน้อยกุ้มหลายปานใด โอ้ พอไขวาจาให้ข้อยฟังแหน่เปียงเฒ่า เว้าสู่ข้อยฟังเบิ่งจักบาดก่อนนะ ความในอกในใจของเจ้านั่นน่ะพ่อเฒ่าเอ้ย โอ้ อยากฟังความในใจของข้อยว่ากุ้มส่ำใดว่าติ เออ ข้อยก็อยากฮู้ซะละเนาะ ว่ากุ้มน้อยกุ้มหลายปานใดนั่นพ่อเฒ่าเอ้ย เอา คันจั่งซั้นก็ฟังเด้อแม่เฒ่าเด้อ จ้า ข้อยสินั่งฟังอยู่นี่ล่ะพ่อเฒ่า เอา เฮ็ดไปโลดละ อันนี้ทดสอบอันนี้ซื่อๆดอก ก็สิเว้าความกุ้มสู่แม่ใหญ่ฟังซั้นตั๊วบัดนี้ ซุมนั่งอยู่นี่ก็สิกุ้มแหน่อยู่เด้เนาะ เงินดิจิตอลออกไปไง ถ่าอยู่ติ เอา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มอง โอ้ย ใจสิขาด อิ่มตำบักหุ่งแม่ครัว ฟ้องทอดหมูปะนี่แฮ่งตื่มกันใหญ่ เอ้า มันก็สิค่อยแจ้งไปดอกนะแม่ใหญ่เนาะ นี่ นะ สุนันตุยโปรดตั้งนะ ให้ท่านยังถึงผล โยนิโสยตีตรอง แยบยลในคำเว้านะ เผยสำเนาประมวลค่าหลักการเทศนา หลายหม่อง หลายมุมเนาะ หลายแง่ แปลพระธรรมดอกอันอ้าง หลายข้อว่าต่างกัน คำว่าฟัง ฟังนั้น ฟังบ่จริงบ่จัง ฟังแล้วก็ฟังเปล่า ฟังบ่จริงบ่เล่า ฟังบ่จริงบ่แจ้ง บ่ย่อขึ้นใส่กระจายนะ ฟังบ่จำจื่อไว้ แม่นฟังมากบ่มีผลนะ ฟังแยบยลกลเม็ดตอน พระธรรมเพิ่นจะเว้า อย่าสู่เมาแต่เสียงแหลม องค์เสียงดีมีเสน่ห์ เสียงเก๋เก๋จังค่อย ตานอ้อยก็บ่มี อย่ายกพุ้นย่ององค์นี้ ดีหรือชั่ว ถือฟังธรรมจับลำเนาบทกลอนตอน พระธรรมเพิ่นจะอ้างนะ ศีลเป็นทางธรรมเป็นต้น กกกอดอกก้านกิ่ง ฟังเหตุผลจะบ่อนตั้ง ให้จำเข้าใส่มโนนะ เอาจังว่าในดอกมื้อนี้ โยมพ่อโยมแม่เจ้าภาพ ลูกๆ หลานๆ นี่ก็ดี มาปรารภถึงคนตายเนาะแม่น้องนะ เพิ่นได้วายชีวังจากหมู่เฮาไปเสียแล้วนะ โอ้ย จึงได้ทำบุญให้ศรัทธาไทยได้สร้างก่อ โอ้ย ศรัทธาแม่ศรัทธาพ่อผู้ทำบุญมื้อนี้ให้สมใจเจ้านะ ผู้สู่คนละเดิมนะ พ่อแม่โยม โอ้ย น้องนะ เอาในตอนนี้นะ พอแต่จบขบวนทวน ตามขบวนสิเทศน์ต่อ สาธุเขตบอกแจ้ง แสดงขอต่อผู้ฟังนะ เจริญพรอีกครั้ง เปิดฉากใหม่มาเห็นกัน แม่ใหญ่เอ้ย เผยสำนวนดอกว่าจา นักประพันธ์เนาะเขียนเต็มนะ แถมมาเจอกะโยมแน่น เต็มปะลำดอกแน่นอัง ดูกันนั่งกะเรียบร้อย ขวาซ้ายระเบียบดีนะ พวกลูกหลานคณะเทศน์ เสียงธรรมโกสัมพีในมื้อนี้ เจอกันใหม่ดอกหลายที นำคตินิทานธรรมยอดนิยายขยายเว้าเนอ โยมผู้ฟังอย่าจะเว้า ฟังสำเนาสิเปิดปอง แม่ใหญ่เอ๋ย เสียงสวรรค์เสียงทอง พวกลูกหลานคณะนี้ บ่คุยโม้ว่าอวดไพ นะ เห็นโยมพ่อโยมแม่มานั่งใกล้ กะเอิ้นไทยดอกถามทัก คณะฉันบ่เคยคุยแข่งไผไปตามเรื่องนะ เสียงบ่ดีแต่ในเรื่องนิทานธรรมคงเข้าท่า ถือว่ายอดจึงนำมาในชาดกยกขึ้นอ้าง วังกะทั่วแก่นพระธรรม นะ เป็นนิทานที่ลึกล้ำ คำค่าดอกหาเห็น ลงลายเส้นตัวอักษร ป้อนคำดอกเผยอ้างนะ เพื่อนำมาเนาะสอนชี้คติเฮานั้นชาวโลก ผิดหรือถูกจงรับไว้ คงใครบางกว่าบ่ฟัง พวกโยมพ่อโยมแม่ จงโปรดตั้งเอาจิตยังดอกลงฟังนะ ฟังนิทานคติสอน บ่อนดีในวันนี้ สักกุณีอาศัยสนนะ กกบั้งดอกกันงา บุตรธิดาต้องเพิ่งส่วนนั้นคนเฒ่า พ่อแม่เฮา พ่อแม่คือเทพเจ้า ที่เคารพดอกยำเกรงนะ กตัญญูกตเวทีจังสิเห็นประจักษ์แจ้ง พ่อแม่เฮาเพิ่นโลดเพ่งดอกเอาให้ บ่ว่าหญิงหรือชายเพิ่นนั้นย้านแต่ลูกชั่ว กลัวแต่สิ่งบ่ดีสิเกิดขึ้น สิเสียหน้าพ่อแม่ตนนะ คนชาติใดก็บ่พ้น ถ้ามนุษย์คือกันเด่นน้อง ชาติใดๆก็คงฮัก บุตรธิดาควรสิกล้าปากเก่งบ่น้อ คุณพ่อแม่หาแนวสิ่งก็บ่ได้ โปรดจำไว้ ใส่มนุษย์ น้อมนะ ในตอนนี้ตอนพราหมณ์จุนได้เอาโอ พราหมณ์จุนได้เอาโอ ลูกชายโพแต่หัวที โอ้ย บ่ค่อยฟังความ บัดยามพ่อสอนก็บ่ฟังคำเว้า เฮาผู้เป็นดอกหัวหน้า หรือบิดานามว่าพ่อ ย้านลูกก่อเหตุร้าย แม่นนอนได้บ่ยิ้มตามนะ ผู้เป็นพ่อเทพเสียบ้าง คันพ่อว่าบัดมาเที่ยงเด่นน้อง คันบอกเศร้าบัดโวยวายว่าเฮานี่ขัดแย้งนะ ครอบความแพงจึงทันเว้า เฮาคือกันพ่อกับแม่ ย้านลูกสาวลูกชายแปร พ่อแม่เว้าว่าเพิ่นฮ้าย ไผเคยพ้อผู้นั่งฟังนะ รอประเดี๋ยวขอพักยั้ง นั่งเปิดไมค์กำลังจัด คัดนิทานอันที่เด็ด บอกว่ามันละวันนี้นะ อันของดีสิเผย โอ้ย บ่หวงแหนดอกกำหอ รอประเดี๋ยวกะสิฮู้ บ่นั้นเนิน ดอกบอนไปยาย จังซั่นล่ะแม่ยายเอ้ย ยายพราหมณ์มณี มองข่อยอุกตับคับแค้นก็คือเรื่องลูกของเฮา ย้านบ่ได้พึ่งพาอาศัย ข่อยได้ฟังแต่นิทานบักเสียงทองกองข้าวน้อยขาแม่ ข่อยย้านมันเป็นแนวนั้นแหม เฒ่าอันนี้ นี่ บัดนี้นะ นี่ละน้อโยมน้อ ย อันมาเข้าในสามนาวเทศน์เรื่อง โอ้ย เด่นนัว ฉันสิเอ่ยเผยภริยา เผยให้สำเนียงออกปากเว้า นำเจ้าผู้ฝ่ายผัว เมียนี่รู้เบิดตลอดทั่วที่ผัวเก่าถึงบวช ค่อยอดทนกันไป ค่อยสอนก็คงได้นะ ผัวสอนไป เมียเสริมบาง ค่อยแนะแนว แนวทางมื้อนี้มื้อแน่ ไว้เด่นน้อน้องผู้เป็นนำเมียสิค่อยปากค่อยเว้าค่อยเข้า ละค่อยบายนะ มื้อนี้ดีมื้ออื่นหาย มันบ่แน่กาใจคนลูกของตนก็คือกัน อาจสิดีขึ้นได้นะ ให้เบาใจเสด็จ ทีเดียวกะดี ดอกน้องว่า อย่าเฝ้าว่าถือสา ลูกยังเล็กอาจบ่ฮู้คนไทย พ่อแม่ตูนนั่นล่ะนะ พี่นางเอ้ย น้องเด้อ จั่งซั่นตั่วพ่อเฒ่าเอ้ย กุ้มอกกุ้มใจมันก็กุ้มไปส่ำเป่า เอาจั่งซี้ซะพ่อเฒ่า ข้อยว่านั่นน่ะ เอาจั่งใด มื้อนี้มันก็สวยเล่นเพ่นง่ายออกมาแล้ว ลูกชายเฮาบ่ทันได้เห็นหน้าค่าตาอยู่ ข้อยว่าสิเอิ้นใส่มันจักบาทจักคาว ให้มันไปเลี้ยงแกะเลี้ยงแพะให้อีกตามเก่าตามเดิมซั้นเด้พ่อเฒ่าอันนี้ เอา คันจั่งซั่นก็เอาตามเจ้าว่าล่ะเฒ่า พราหมณี เอาจั่งซั่นเนาะพ่อเฒ่าเนาะ ข้อยสิเอิ้นใส่จักบาทเบิ่งก่อนนะ มานพเอ้ย นพเอ้ยนพ อยู่ในเฮือนในซานบ่ล่ะ ตื่นไป ออกมาหาพ่อกับแม่จักบาทจักคาวเบิ่งก่อนนะลูกหล่ามานพ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของลูกชายชื่อนายมานพ เมื่อนายมานพอยู่ในห้องของตน ได้ยินเสียงมารดาเรียกเช่นนั้น จึงออกไปนอกห้อง จึงพูดขึ้นว่า คุยกันอีหยังน้อ สองเฒ่าคือทรงกังวลแท้ดูท่า ดูเบิ่งหน้าเบิ่งตาคือจั่งทรงโศกเศร้า สองเจ้าเว้าเรื่องหยังน้อพ่อกับแม่ บ่มีเวียกมีงานเว้าคุณลูกเจ้าของให้ผัวฟังติแม่ ห่วย จั่งใดจั่งว่าจั่งซั่นล่ะลูกหล่า จักแล้ว ออกมาจั่งซี้ก็ดีแล้ว หาเว้าขึ้น แม่ว่าสิมีเรื่องเว้ากับเจ้าซั้นเด้ลูกหล่ามานพ มีอะไรว่ามาเลย จั่งซี้ลูกหล่า อะไรเลย แม่สิถามเจ้า เจ้าไปเลี้ยงแกะเลี้ยงแพะซุมื้อซุเว็นน่ะมันเป็นจั่งใด เมื่อย สำบายบ่ล่ะ บ่ ฮ้อนบ่ ฮ้อนแล้วเว้ย ฝนตกจั่งซี้เข้าฮ่มเป็นบ่ล่ะ เจ้าถามคือยังซุม ป.4 แท้ ห่วย เข้าฮ่มเป็นบ่ ฮ้อนบัดนี้แม่ ถามคือจั่งซุม ป.4 พะนะแม่ใหญ่ แม่ก็จบ ป.4 เนาะลูกหล่า แม่ก็จั่งได้ถามจั่งซี้เนาะค่ำ แม่เอ้ย มื้อมีหมู่ก็ธรรมดา มื้อบ่มีหมู่มันก็ยากแหน่จักหน่อย ก็ฮ้อนอยู่ ถามเฮ็ดหยังล่ะ สิไปเลี้ยงแทนข่อยติ บ่ แม่ถามจั่งซี้ก็บ่เรื่องอื่นเรื่องไกลดอก ก็ขอว่าความเป็นห่วงเจ้าซั้นเด้ล่ะ คันเป็นห่วงข่อยก็ คันบ่อยากให้ข่อยเฮ็ดเวียกเฮ็ดงาน บ่อยากข่อยเลี้ยงแกะเลี้ยงแพะ ขาย เอ้า ขายเบิดแล้วสิไปเฮ็ดหยัง สิไปเฮ็ดหยังลูกหล่า นอนเว็น เอา นอนเว็นจั่งใดมันสิมั่งสิมีเด้อ คันนอนเว็นอยู่ซื่อๆนั่น อาชีพตั้งแต่เก่าแต่ปู่แต่ปู่แต่พ่อแต่แม่ปู่ย่าตายายเฮามาก็เลี้ยงแกะเลี้ยงแพะนี่ โบราณ แน่ เชยบ้านนอกกระจอก กินข้าวกับใบโบกบ่กอก แน่ เอาอีกละแม่ใหญ่ จั่งใดจั่งว่าจั่งซั่น อาชีพ ลูกหลาน อื่นมีบ่อึดบ่อยาก จำเป็นทำไมสิมาเลี้ยงแต่แกะแต่แพะ อาชีพใดปู่แต่ปู่เฮ็ดมาตั้งแต่พ่อแต่แม่พุ้นลูกหลา เซาอย่าเว้า บ้านใกล้ชิดติดกัน เขาสิเว้าพื้นทางขวัญได้เด้มานพ แม่น ตะปาด มันสิเว้าแล้วตะไผมันสิว่า ไผอยากฟังคนจ่มให้มันมานั่งเอาคุกงุ้มหัวอยู่คือเดินบ้านมันตายคาแดด โอ้ย นพเอ้ย เจ้าก็อย่าเว้าแฮงหลาย เว้าซอย อันพ่อแม่สอนก็ย้อนว่าเป็นห่วงลูกเต้า บ่แม่นว่าบ่เป็นห่วงเด้ อีกอย่างพ่อกับแม่เนี่ย จั่งพ่อเนี่ยเลี้ยงเจ้ามาพาเจ้าใหญ่เนี่ย ลำบากเฮ็ดมาคักแล้ว พ่อก็ยังบ่จ่มลูกเอ้ย เจ้าจะว่าใหญ่เจิ้นเทิน ปาดก็หน้ามานพ บัดนี้ อันละที่จริง คนทั้งหลาย เขาอยากให้เราได้ดี แต่เราเด่นขึ้นทุกที ระวังนะโยมนะ เดี๋ยวเขาจับมันใส่ จงทำดีแต่อย่าเด่น จะเป็นภัย ไม่มีใครอยากเห็นเรานั้นเด่นเกิน จะเลื่อนคุณโยมท่านมีที่จานทุกๆ ท่าน แม่ใจเอ้ย ผู้ วกพ่อแม่กันทุกท่าน มาฟังข้าดอกเอ่ยก่อน จั่งว่าไตรรัตน์แก้วสิล้ำค่า มหาคุณ วิวันละทาทนละเครื่องบุญยามบุญยามเมื่อ ใจกะมองคุณอย่ามัวเมาเอาแล้วอ้าง โยกุตรัตตานัง กันธรรมรัตตานัง กันสังฆรัตตานัง กันใส่หัวเจ็ดเก้า ความเศร้าให้สว่างหาย ของบ่ดีชั่วร้าย อย่ามายองยองลาย ก็ให้พี่รับวันปันหมู่คือกองลาน อย่ามาพานอย่ามาพอง อย่ามาโซดกันมาสัง อย่ามาเยี่ยมกันมา กันมา สิ่งใดแล้ว พระคุณแก้วจงรักษา พุทธโคนอลา คือหานอสุนเสว แสวงหาธรรมก ขยันทั้งมุมละจากตมนกของเปื้อนกิเลสา มันฟ้าหอลาบวงเสียกขอสลัดตัวออกได้ ตัดตะลูไปแล้วสิระอู อภิวาทกาดจ้องกันบอก บ่งจนถึงตัวพากูสันโทคือไก่คำนำกาก็ให้มาสู่ข้า อาตมากูเอื้อนเอวปากโคนานาแก้วปากคุณตื่นเตียวอัด กัสสโปวานั่นละคือเต้า ผู้เพียรพอให้ลิงแลบองขาดเปียเสลงปะโค ดอกให้มากุมเมือแม่นเหลี่ยม เดินนอน นี่ละความเว้าเล่นเสียเวลายังว่า การมาเทศน์มื้อนี้ผู้ลัง คนมันบ่เคยเห็นหน้า ยินตั้งแต่เสียงพระเทศน์ หมู่หลวงพ่อคณะแก่นศิลป์แม่นบ่ บ่แม่น เสียงธรรมก็สัมพี โอ้ย พะนะแม่ใหญ่ จักสิเทศน์ดีเด่นพาปานใดบุ เสียงคำลือคนจา กันซาลือ กันลือบ่ พอสำคัญเตยพากันนั่งฟังแห้งๆ แม่หยัง แม่ใหญ่หัวหยัง ฮู้จักแล้วซั่นตั๊ว เอ้า หัวจักอยู่ติ นั่นเพิ่นบ่ฮู้ อย่าปึกหลาย เพิ่นบอกว่าคันมาบ้านหนองเป็ดบ่ให้เว้าเรื่องเงินเรื่องจ่าย อย่าเว้า ก็เลยบาไปนั่นนะ ก็เลย อันจังซี่เด้อาจารย์ อันเพิ่นว่านั่น การฟังเทศน์ฟังธรรมเพิ่นบ่ให้เหลียวเบิ่งหน้าพระเด้ แหงนขึ้นฟ้าขึ้นสั่น บ่ ให้เหลียวเบิ่งยามเนี่ย สิมาเหลียวเบิ่งทำไม เหลียวเบิ่งทำไมยาม เอาไว้หม่องใดมันจังสิโชคจังสิหมานซะซั่นเด้ เอาไว้หม่องใดแม่อมรจังสิมาใส่ซั่นเด้ อีพ่อตำรวจจังใดจังสิมาใส่ซะซั่นเด้ บางหันพ่อออกแม่ออกเพิ่นเหลียวหาหม่องใส่บ่พอ ติเอามาซั่นน่ะ หอยงาบักย่อมทั้งหลังพุ่นกันยากหลาย ภาษายามอันเดียวซื่อกระทำเอาหม่องหอย มันจังสิโชคจังสิหมานเนาะ โชคๆ หมานๆ เด้อ อีแดงเด้อ กูสิพาไปเล่นเซเว่น ไปใส่ยามแดงจึ่งขึ่งเถอะลูก อ้าว นั่นล่ะแม่ใหญ่ ความเว้าเล่นล่ะเสียเกล ย้อนยุงว่าเอาตำกุนทอนา แนวสิได้ตอนพลา ชวนฟังกันสดับเรื่องบ่เปลืองนัดทูลคันกำฮอง ขอเชิญแม่ ขอเชิญพ่อ พวกอ้ายพี่และน้อง สารคามเด้ แม่จังว่าได้ คันหนองบัวลำภูเลาะศรีบุญเรืองอย่าเฮ็ดเด้อ เขาว่าอันนั้นอีหลีเด้ ข้อยก็เฮ็ดลองเบิ่งแล้ว เขาว่าบ่เป็นหยังแม่ ซื่อๆ อยู่ อ้าว ในตอนนี้ ขอเอิ้นกันเป่าลอง มาฟังเรื่องคติธรรม ย้ำไปตามคำสอนพวกหมู่เฮาดอกนักธรรม มานพเกยคำอ้างเกิดกระจ่างดอกคำสอน พ่อแม่สอนกระจดจำละแต่บ่ทำ นำด้วยสวยกะละทีนี้ ผู้ใดดี ผู้ใดชั่ว ขอออกตัวตั้งแต่ต้น คนเฒ่าผู้นั่งฟัง พอมีบอกกอบยับยั้งบอกว่านายว่าจะลาย เฒ่าสิตายพอแห้งกะละสังสนบ่มีแล้ว อันละวัดแนว คันคนเฒ่า อันว่าแนวคนเฒ่าตื่นเกินมา มีแต่จ่มผู้หนึ่งปากผู้หนึ่งเว้า สองเฒ่ากะส่ำกัน หาว่าลูกนี่มักย่องดอกอวดเก่งเกินตัว รู้อยู่ว่า นกมามีกันตัวนกสนเจ้า อภัยเด้อโยมเฒ่า อยากหาเจ้าเว้าบ่ม่วน กุลบุตร กุลธิดาผู้ที่ดี อย่าสะเว้าว่าข้อยเถียงต่อพ่อแม่ตน ดีหรือชั่ว ลูกรู้มาตั้งแต่ต้น ลูกรู้มาตั้งแต่ต้น บ่สนดอกกันคำจา สูนขึ้นมาสิเจอศอกดอกกับเขา เฒ่าให้อยู่แต่ส่วนเฒ่า อย่ามาเว้ากันสั่งสอนนะ เดี๋ยวนี้ข้อยนั้นบ่ออกฮ้อน อย่ามาจี้เอาไฟเผา สมพอเอากะสิเอาส่วนคุณกะโยไว้ เดี๋ยวนี้ไผกะคงรู้คุณบิดามารดา เพิ่นเป็นคนกันบอกสั่งคำว่าคุณลูกรู้แล้ว แต่เนาทองดอกแม่ โอ้ย บ่าเดี๋ยวข้อยสิเกิดบ้า อยากมาว่าสาธยายอันดอกให้คือตัวผม กันรู้ดี เดี๋ยวสิตีกกแขว นิ้วบิดามารดาเพิ่นเป็นคนกันปากมาก อยากอยู่ดีอย่าสะบุญ ข้อยทำงานให้กะว่าบุญ อยู่ดีๆ จะได้ อยู่ดีๆ อย่าสะบุญ เว้าขึ้นลูกเจ้าของเอง เกรงแก่เขานาตี้แม่ปอบ มีหยังสังคือบ้า คนผู้ฟังอยู่ในนี้ คือมีฉันหรือว่าบ่ทราบว่าเมียกันโซ หรือพวกเจ้าเป็นจังซี่อยู่ในนี้มีเจ็ดคน กูเป็นลูกเป็นเต้าเขาสิเปิดในมังเหม็น เห็นหรือยังคน ฟังจะยาสะเป็นดอกคือนี่ หยุดเสียทีกันทั้งข่อย ไผมาอ้อยกะบ่อยู่ มีแต่เว้าทั้งคู่บ่มีโอ้ยว่าสิย้าน บ่เคยย้าน แม่นละอ่อนละโอ้ เด้อน้อง นี่เฮิมเนิง ในตอนนี้นะ โอ้ย แม่ใหญ่เอ้ย ผู้เป็นพ่อได้เอา โอ้ เป็นนาเงิดอัศจรรย์นะ เกิดเป็นวาระบ่เคยฟัง พ่อแม่สอนบ่เที่ยงตรง ปาติโทลูกชายข่อย โพดมาดีดอกเอานี้ แนวบ่ฮู้ดอกจักดีนะ ฮู้ไปเหมิดตลอดสิ้นกับสอนเจ้าพ่อแม่ตนแม่ใหญ่เอ้ย เก่งแท้น้อลูกชายหล่า เก่งแท้ว่าลูกชายพ่อ บ่กลัวกรรมส่ำบ่ กลับมาสอนพ่อแม่ได้ สั่งหาเว้าดอกเก่าไป ไผเด้น้อง โอ้ย ไผผู้เลี้ยงลูกเติบใหญ่เจริญมา ยามบุตราเจริญวัย สั่งมากาดอกดาพ่อ ขอนำลูกก่อนทอน้อง ที่พ่อสอนอยากให้ฮู้ บัดมาฮ้ายใส่เจ้าของนะ เสียใจเด้ โอ้ย เกิดชาติใหม่คือสิดีนะ เสียใจแฮงพี่น้อง พ่ออยากตายให้เกิดใหม่ยังสิดี มีลูกชายดอกคนเดียว สั่งบ่คุณแท้น้อเจ้านะ เมาเท่าใดแฮงหมองเศร้า หัวใจเบาปานนมทอง โอ้ย สากมีลูกบ่คำจักกำสร้างตั้งแต่ใส ผิดเหมิดผิดห้องแล้วกะให้ สงสารสัตว์ของตัวเด้น้อ โอ้ย ลูกนักเลงบ่เคยเห็น พ่อแม่สอนบัดขึ้นดึง คือว่าตนเป็นคนเฒ่า อาศัยกินจั่งเป็นห่วง อันชีวิตเมิดทั้งปวงนะ พ่อแม่มอบให้ลูกเต้าเป็นคนเมี้ยนดอกกี่เผานะ พ่อแม่เลี้ยงลูกเต้ากะหวังเพิ่งยามเจ็บเป็นนะ เห็นลูกชายได้ดี พ่อแม่ดีกะใจด้วย เถิงเขาสวยอาศัยเจ้า เป็นหรือตายอยู่กับลูก คิดให้ถูกพวกลูกเต้าอย่าเอาแท้ตั้งแต่ใจนะ ลูกพ่อเอ้ย พ่อแม่เว้าควรยกย่องนะ อย่าเหยียบย่ำคันลงดินคำเอ้ย โอ้ย คนได้ยินเสียงหัวขวัญว่าลูกชายเลวร้ายนะ เป็นคนชายต้องหนักแน่นนะ แทนคำสอนจั่งหอนแม่น โอ้ย เจ้าเสียเหมือนดอกดินแก้ว ฝนบ่ตกหยาดย้อย ถ้าคืนลมกะบ่คืนนะ เมื มื้อนี้พอได้สอนเจ้า ให้เจ้าท่องจดจำคำเอ้ย คำที่มันดอกเลวซ้ำ เพิ่นวางทางดอกปองไข คุณพ่อแม่ดอกนั้นใส่ มันหนักใหญ่กว่าภูผา คุณครูบาอาจารย์ ดอกดังของทะเลน้ำ คันยามใดเฮาลืมที่มา นี่ละคนคันเหยียบย่ำ โอ้ยเด้น้อง ซ้ำเอาคำป้ายหน้า เจ้าของนั้นให้เพิ่นดูนะ ชั่วหรือดีให้ลูก โอ้ยน้อมนะ ชั่วหรือดีให้ลูกฮู้ อย่าฟ้าวด่าดอกคำแข็ง พ่อแม่แพงถนอมฮัก ทำคืนบ่เคยห่างนะ พ่อแม่ฝ่ายนำเจ้า อังพ่อบ่เถียงบ่งอ บ่เถียงโต้แต่ละคำ มานบ โอ้ย พ่อแม่บ่ดอกประจำเนี่ย แม่นเช้าค่ำก็ทนเอา สิว่าหมางก็จำเป็นละ เพราะฮักแพงคันตนเจ้า แฮ่งคิดไปแฮ่งใจเศร้า ย้านตัวตาย เพราะอกเหงา แก้จั่งใดพวกผู้เฒ่า คันลองเว้านะ บ่ซอยฉันนั่นละนะ น้อย นั่นแล้ว พ่อเผยเอ่ยว่า เมียจึงเล่าให้คดี สายว่าเทวดา ปวดลวดลายขยายลม สมอาการของผัวเลี้ยง บ่ดีใจเอ้ย ลูกบ่เชื่อ เว้ยเด้อ ทางผู้เมียก็จึงเว้าเฉลยข้อ ได้กล่าวสอนนะ ลาคำเอ้ย กว่าสิออกมุมทอง ย้อนพ่อเมียเป็นคนฮู้อ่านคุณโน คุณนางให้ใส่ใจเสมอพร้อมนะ คันพ่อสอนก็ให้เจ้าฟังคำสายาสาเดือนเตือนคำพ่อแม่นานคนสิยอให้ตามลุงนะ ลาคำเอ้ย ผู้แทนวงตระกูลไทย บ่มีไผได้แก่ลูก ถ้าคิดถูกบ่พลาดพลั้ง เจริญมั่นแก่นสารนะ ลูกเด้อลูกตานนะ บ่เคารพยำเกรงอันบิดา ก็คือภูมิยาสาคมอีกเบานะ คันเจ้าดีคนกะยอง คันเจ้าซ้ำคนกะยอง อย่าสิมาจองหอง ข้าน้องปากเว้าได้จริงหรือไม่นะ ให้เชื่อคำ ำนั้นละนา นาลา จั่งซั้นตั๊วมานพเอ้ย เชื่อคำพ่อคำแม่แหน่เด้อหล่าเด้อ บัดนี้ ฟังกันละ อย่าใส่เมือบ้าน ฟังก่อนมันขนาดเล่ม มาตัวจริงจังข่อย กำลังหายปอบแม่ตูม ฟังเบิ่งเด้อพวกโกศล พ่อมีปากบ่เคยแปลง กันบ่แข็งจำต้องแข็ง อวดแสดงในความเว้า ข่อยบ่เอาคำสอนเจ้าคนโบราณสมัยเก่า อีพ่อเอ้ย สมัยเขาบ่ใช้แล้วก็เห็นบ่ดอก เดี๋ยวนี้เขามาใช้สมัยใหม่ทันการ ตอนลูกหลานอยู่นำหน้า ปู่ย่าเย้ยอยู่นำก้นนะ เขาบ่สนดอกคนเฒ่า เก่าสนิมเขาบ่ห่วง แต่ดวงจันทร์เขาก็ไปฮอดแล้ว ใกล้ๆ ฝรั่งดองนะ พวกเจ้าคนกันมา ของเก่าให้เซาลง ข่อยบ่หัวซาเลย พวกหัวบ่ทันเว้า เขาไปจนสุดขอบฟ้า เจ้ายังคาแต่ความเก่า เฒ่าจังเจ้าเก่าไถถิ่มกันแม่นละ นะ โอ้ย เชื่อโลดเด้อ พวกโกศล ไปบ่เชื่อก็ตามที่ใคร สิดีสิเลวบ่อยู่นำคำเมา ขอให้เซายอมข่อย ไผสิจาบ่เคยเคสำคนว่า เซาสาธุคนเฒ่า อย่าปากปิ้นกันปากมาก ละฟังไว้พวกหมู่เจ้าละ ข่อยบอกไว้กันเพื่อเตือนนะ ข่อยหวังดีจังได้เอื้อน ข่อยฮู้อยู่จนหมดไต ไผสิดีสิเลว บ่ควงหยังให้มันยุ่ง เด็กนั้นกับพ่อเลว เดี๋ยวสิดีอย่าสะปาก ปากดีสิเป็นสีเก็บปาก ปากบ่ดีสีเสียกจากปาก มันบ่แม่นสีน้ำหมาก เคยได้ยินบ่หมู่เจ้าอันคนเฒ่าดอกซ้ำสู เดี๋ยว เดี๋ยว ลูกหล่า มานพ มีหยังโดนนี่แม่ อันสูกับไผลูก แม่นสูกับไผคำ ก็มีแต่พ่อกับแม่สองคนนั่งอยู่นี่ สามคนกับเจ้าเท่านั้น เจ้าแม่นสูกับไผ เอา เขาบ่ได้ว่าผู้ใดเด้ล่ะ ห่วย บ่ได้ว่าผู้ใดจังใดจังว่าจังซั่น จังใดว่าสูกับพ่อกับแม่ซั่นน่ะลูกหล่า ข่อยบ่ได้ว่าสูกับพ่อกับแม่ บ่ได้ว่ากับเจ้า แน่ ข้อยก็บ่ได้ใส่ชื่อนามสกุลแหม อันนั้นอยู่นี่ ไผอยากได้ก็มาลงชื่อเอาซะติ นามสกุลก็คือนี่ ห่วย สิเอาหายจักคำนี่ เอาหมายความว่าจังเว้าอยู่นี่ บ่แม่นสูกับพ่อกับแม่ เพราะว่าเป็นกลางๆ เป็นสาธารณะ ว่าเป็นกลางๆ ว่าเป็นสาธารณะ เออ บ่ได้เจาะจงบ่งชื่อ บ่ บ่ได้บอกชื่อบอกนาม บ่ สูนี่ผู้ใดอยากได้มาลงชื่อเอาซั่นเถาะ ยกมือเอาก็ได้สิว่าให้ ข้อยบ่เอาเด้อ เอา ข้อยบ่มักชื่อสู ทั้งซั่นก็ฟังซั่นน่ะสู ซอยกันสู โอ้ยเนาะ อย่ามาสอนข่อยกะฮู้ จนตลอดกกปลาย เฒ่าสิตายพอแฮง อวดแสดงแต่ฝูงเจ้า โอ้ย พวกผู้ซุมผีปอบ พวกผู้ซุมผีเป่า สั่งบ่มากินคนแก่ มากินพ่อ มากินแม่ซุม เว้าดูปากเมา ได้ยินเว้าแต่เตียง ละ โอ้ย ตื่นขึ้นมายามเช้า บ่มีเวียกการหยัง สุขสนานสำราญหลาย สุโขทัยแต่กรุงเจ้า บ่ว่าแลงกันหรือเช้า ตื่นขึ้นมามีแต่จ่ม หนึ่งปากหนึ่งเว้า สองเฒ่ากะส่ำกัน คันเจ้ามันจ่มจั่งซี้ หนีไปจ่มอยู่ในวัด บวชเป็นสงฆ์กันองค์ ขี้กันมากหลาย แต่ความเว้า ข้อยเศร้าโยม ข้อยไผสิจา บ่เคยแคร์ส่ำคนว่า ถ้าพวกเจ้าเว้าบ่ฟังข้อยอีก ข้อยสิเอิ้นหมอสระอา เดี๋ยวๆๆ ลูกหล่า แม่ใหญ่อันนี้เบรกดุ ข้อยเลยบ่ได้ว่าต่อเนื่อง เอ้า แม่นหยังอีกว่ามา เฒ่า เฒ่าอันนี้ เปลืองน้ำมันเบรกซะ เหลือเกิน มันว่า คันบ่หยุดเว้าสิเอิ้นหมอสระอาพะนะพ่อเฒ่า แปลว่า บอก หมอสระอามันแปลว่าหยังเฒ่า ข้อยเรียนภาษาเอกภาษาไทยเด้อนี่ เอกภาษาไทย แม่น หมอสระอาอ่านว่า บอกแล้ว บอกแล้ว หมอ หมอหรือแพทย์อันเดียวกัน หมอ โอ้ หมอสระอาอ่านว่าแพทย์พะนะแม่ใหญ่ ว่านางเป็ดจำไว้นี่ล่ะ ฟังเด้อหมอสระอาทั้งหลาย แพทย์เพิ่นว่า โอ้ หมอกับแพทย์อันเดียวกันนั่นล่ะ โอ้ หมอกับแพทย์อันเดียวกันติล่ะ คันหมอกะอีกอันหนึ่ง คันหมอสระอาก็เอิ้นแพทย์ เอาฟังซะนะ จำไว้ในละอยู่ล่างก็ได้ จ้า ยินบ่กดอย่าสะเว้าจำคำใส่มันดู เดิมนา อีพ่ออีแม่เอ้ย ข้อยสิเปรียบเทียบสู่ฟังเด้อ พวกเจ้าสิบ่บอกว่าพ่อแม่อาบน้ำร้อนมาก่อน พ่อแม่เกิดมาก่อน พ่อแม่เห็นฟ้ามาก่อน สิมาสอนเด็กซุมื้อแบบนี้บ่ได้ มันคนละยุคกับเขา จำไว้ หมู่เจ้านี่ เคลียร์โทรศัพท์ 10 นิ้ว หมู่เจ้าหยุมอยู่ก็บ่ทันเด็กน้อย เขาเอานิ้วเดียวก็เคลียร์จักเหลือกินเหลืออยู่ เจ้าเคยเห็นบ่ กอไผ่เฒ่ามันก้ม กอไผ่น้อยมันเงย เจ้าไปเลาะเบิ่งอยู่ข้างวัดเด้อ มันแม่นความข้อยบ่ มันก็แม่นอยู่ อันนี้เพิ่นว่าโบราณก็ว่าคือกัน คันบ่มีสมัยเก่าก็บ่มีสมัยใหม่ พ่อเฒ่าเจ้าก็เพิ่มเสียงอีกจักหน่อยในเปียงพ่อเฒ่า คันบ่มีพ่อแม่เจ้าก็บ่มีเจ้าในมื้อนี้ซะตั๊ว จะสามารถเก่งลื่นพ่อลื่นแม่หลายแม่ เก่งแล้ว ข้อยแพ้คนบ่ได้ ข้อยแพ้คนข้อยไข้โลด คันเก่งมันก็ไปสมัครนายกแน่ บ่มัก ย้านคนด่า เฒ่าเอ้ย แต่เงินดิจิตอลบ่คันได้ก็ยังด่าอยู่นี่ สิไปเป็นให้คนด่าทำไม ลูกหลา อะไร มนุษย์ อะไร อยากได้หยังบ่คำ อยากกินหยังบ่ล่ะ อยากได้ แม่หาให้ได้เบิดสู่สิ่งสู่อย่างนั่นล่ะ มานพเอ้ย วิธีเว้านำลูกเด้อ ข้อยสิบอกเด้อพ่อ แม่นหยัง เว้าให้มันม่วนๆ เว้าให้มันมีสัมมาคารวะ พวกเจ้าเกิดมานี่บ่เห็นหยังเด้ ใส่ข่อยนี่ใส่ บ่มีเรียกวันเสาร์วันอาทิตย์ เกิดมามีจักเทื่อบ่ เว้าม่วนติ รู้จักบุญคุณลูกเต้าเคยบ่ เอามันมีบุญคุณกับพ่อกับแม่ตะหึงหั่นน่ะ ปะเถอะ ซะบ่เก่งลื่นพ่อแท้ เว้าดีแท้ หม่องใดอะ สมมุติท่วงบุญท่วงคุณเจ้าก็บุญหัวไปหยัง ข่อยอยู่ซื่อๆ นี่ เอ๊ะ ว่าสงสัยเงียบปากแล้วเด้ ตะบ้านน้องเป็ดนางมื้อนี้บ่คันใส่บุญคุณลูกเจ้าพ่อแปรจักคนนี่ อ่ะ มันมีอยู่ติล่ะอันนี้ มีโคตร หม่องใดล่ะบัดนี้ มาหาเว้าแท้ สร้างบ่ฮู้จักสิ สะพอเขาจบ ป.4 ล่ะแหม สิบอกให้เด้อ หนึ่ง เฮียนอื่นมื้อนี้ ข่อยก็บ่ไปเกิด อยู่นี่มีฮอดตำรวจเขาเป็นพ่อ ข่อยก็บ่ว่าเกิด เขาบ่เกิดนำเจ้า ก็บุญหัวไปหยัง อันที่สอง บุย ออกมาแล้ว อาการครบ 32 บ่หลดบ่ลอย ให้พวกเจ้าได้เลี้ยงสบายอกสบายใจ ยามมื้อแลงก็ได้เถียงกัน โอ้ สะดวกสบาย คักเนาะ ก็ว่าบุญหัวไปหยัง โพดเนาะลูกนี่เนาะ บัดคนเว้าว่าเจ้าของเลี้ยงลูกจั่งใหญ่ เอ้ย เอายัดเข้าปากลูก คันข่อยบ่หยำบ่กลืนลง มันมาสิใหญ่เด่น อย่ามาเก่งเรื่องลูกเด้อเฒ่าเว้ย ครับ เว้ามันม่วนสิตายเด้ เว้าเบิ่ง เออ เว้าม่วน อยู่ซื่อๆ เฒ่า อยู่ซื่อๆ บอกเล่าแม่ บอกเล่า บอกเล่า จ้า จ้า ลูกหลา บักลูกบักผีบ่อยากมึง โอ้ย ก็บอกว่าอยู่ซื่อๆ ตัวพ่อเฒ่า ปากสิเว้าน่ะ หยิบปากเด้ ลูกหลา ยังแม่ โอ้ย มนุษย์ อะไรแม่ นี่บอกมันม่วนคือจั่งเฒ่า ค อยากได้หยังบ่ล่ะ อยากกินหยังบ่ แม่หาให้เจ้าได้เบิดสู่สิ่งสู่อย่างล่ะมานพ นี่วิธีเว้านำลูก จะพูดจะหนาหลาย จ้า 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 ลูกหล่า ถืกใจ เป็นจั่งใดลูกหล่า อยากได้หยังบ่ อยากอยู่แม่ หิวข้าวหลายๆ เออ หิวข้าวแม่นบ่ล่ะ อยากกินมาม่านี่นะ เอ้า บ่ยากเด้ล่ะ มาม่านั่น แม่อมรลาวขายยกลังก็ได้เด้ล่ะ เออ บ่ยากเด้ล่ะ ไปซื้อบ้านแม่อมรก็ได้ บ่ยากดอก ว้า นี่ มาม่าอันนั้นบ่ทันสมัยดอก ห่อละ 10 บาทบ่ลูก บ่ ซุมนั้น 5 บาทก็มีเด้ลูกหล่า ซุมเป็นถ้วยก็มี ซ้างน้อยก็มี 2 บาทนี่ลูกหล่า เอาแนวใด บ่ คือมาม่าเกาหลี 45 บาท 48 บาทบ่ลูก เอาบ่ เรียกว่าบอกแม่นี่แม่ ซุมนั้นกินแล้วหัวหยองบ่ดี บ่มัก เอา มักแนวใดซั่นน่ะลูก เจ้าบ่ฮู้จักดอก อันมันมาม่าแนวใดเดี๋ยวนี้เฒ่าอันนี้ มันว่ามาม่าซุมนั้นต้มแล้วกินแล้วหัว บ่มีห่าดอกซุมนี่ โอ้ย 20 บาท 100 เซาโลด มาม่าแนวนั้นมันกินแล้วนอนตอนนั้น มานอนตอนนั้นน่ะ ซุมไล่ฟันคนตอนนั้น โอ้ย จักเป็น เซาหล่าหล่า เซา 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 ซุมห้า บอกตำรวจจับปาก เป็นจั่งใดก็ตามสั่ง แม่หาให้เจ้าได้เบิดสู่สิ่งสู่อย่างล่ะ แต่ว่ามานพเอ้ย อันใดแม่ มื้อนี้มันสวยเล่นเพลงง่ายออกมาแล้ว เจ้าก็ไปเลี้ยงแกะเลี้ยงแพะให้แม่แหน่เปียง คือสิดีแท้ คือสิเป็นคนฮู้ผู้ดีแท้ แม่ว่านั่นมานพ ทำหน้าที่ คันเว้าคืออีแม่ก็ไปเลี้ยงให้อยู่ จ้า คันเว้าคืออีพ่อคือเสียมกุดชิงก็บ่ไป เอ้า บ่เป็นหยังดอก พ่อเจ้าน่ะแม่สิเบิ่งสิแยงเอาดอกลูกหล่า เอาเคีย จั่งซี้เด้อ เอาไปผูกไปปากกล้วยเพิ่นไป บ่ต้องเคียนอะไรนี่ เดี๋ยวบ่ถืกกันกับข่อย ข้อยสิจับมันยัดใส่หม้อน้ำร้อน อย่าจ่ม อย่าจ่มพ่อเฒ่า ไปเลี้ยงเอาคันเก่งไป ข่อยว่าโลดตัว อยู่ซื่อๆ บ่ต้องมาเถียงลูกเถียงเต้า เขาบ่ไป โอ้ย ปวด ข่อยสิหนี คันว่าซั่น ปวดใจ ข่อยว่าโลดตัว มันเป็นนามสกุลหลักทองเจ้านี่ล่ะ ข่อยว่าให้เอาสองสามคนตัวลูกนั่นน่ะ แล้วบ่มีน้ำยา มีแต่ขนมเส้น โอ้ย บอกแล้วหนหวย เอ้า บ่เป็นหยังดอก พ่อเฒ่าเจ้าอยู่ซื่อๆ ข่อยสิอ้อยเอาแล้ว กำลังสิไปเลี้ยงให้ข่อยนี่ ไปเลี้ยงให้อยู่แม่นบ่ล่ะ ลูกไผลูกมันแล้วแต่ บ่สนใจ เอาโลด ลูกเจ้า แม่นบ่ ไปเลี้ยงให้แม่อยู่แม่นบ่ลูก คันนี้แม่ว่าม่วนสิไปให้อยู่ จ้า แม่ก็เว้าม่วนกับเจ้าพอปานนี้ล่ะลูกหล่าเอ้ย แม่ก็อ้อย แม่ก็เว้านำเจ้าปานนี้ล่ะลูกหล่า อยากได้หยังแม่ก็หาให้เบิดสู่สิ่งสู่อย่าง อยากได้เงินได้คำแม่ก็หาให้เบิดสู่สิ่งสู่อย่าง ขอแต่ว่ามื้อนี้ไปเลี้ยงแกะเลี้ยงแพะให้แม่เด้อหล่าเด้อ ไปอยู่ดอก จ้า เห็นใจเหลือตนสัตว์อีแม่เว้าแล้วก็ได้ โอ้ ก็แม่ แต่ว่าเนาะ มื้อนี้เจ้าอย่าไปฟังเทศน์นำเพิ่นเด้อแม่ ว้าย คือสิบ่ให้แม่ไปล่ะค่ำ เจ้าบ่ต้องไปดอก มื้อนี้ไปส่งข้าวข่อยนี่ ข่อยอยากอายคน บ่กล้าถือห่อข้าวพาบ้านว่า ยาย ให้ข่อยไปส่งข้าวพะนะแม่ใหญ่ ไปเป็นหมู่ข่อยบ่พวกเจ้าอะ ล่ะ คนหลายอยากอาย หมายความว่าจั่งเว้าอยู่นี่สิให้แม่ไปส่งข้าว แม่น เอาซุมื้อซุเว็นคือห่อไปอยู่ล่ะ วิ ซุมื้อก็บ่มีบุญแจกข้าวเนาะ เออ เขาเจ้าเฮ็ดบุญแจกข้าว แจกข้าวแจกน้ำ หานายตีเพชร จักผู้สาวจักผู้เฒ่าจน อุ้ย ก็อยากอายตัวแม่ โอ้ หมายความว่าคันสิถือห่อข้าวไปกับผู้สาวสิถามว่าห่อหยัง ก็สิอยากอายผู้สาวว่าซั่นเถาะ บ่ถามเลียวเบิ่งก็อยากอายคือเก่า เออ เออ เอา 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 บ่เป็นหยัง แม่สิขันอาสาไปส่งดอกเด้อหล่าเด้อ หม่องเก่าเด้อแม่เด้อ จ้า สวยเล่นเพี้ยนง่ายพุ้นล่ะ เดี๋ยวแม่สิออกไปดอกล่ะ บ่ฮ่อมโกหม่องเก่านะจ๊ะ จ้า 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 แม่ ข้าวเที่ยงเด้อ บ่แม่นข้าวบ่ายเด้อ จ้า ลูกหล่าจ้า เย้ อย่าสะจ้าจ้าตาปาก จ้า ไปบ่ถืกของขอหน่อยค่ะแม่ ภาค 2 เกิดขึ้นเด้อ อยู่บ่ จ้า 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 ลูกจ้า ข่อยไหว้ครูท่าเด้อ เจ้าไปบ่ถืกเวลา โอ้ย จ้า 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 เอารับปากรับคำแล้วลูก ไปเลี้ยงให้แม่ซะล่ะ เมื่อนายมานพได้พูดกับมารดาของตนแล้ว ก็ปล่อยฝูงแกะออกไปเลี้ยงกลางทุ่งนา ก็มีกาลครั้งนั้น เฒ่าเอ้ย พ่อเฒ่า มันหยังแม่ใหญ่จ้า เออ ไปแล้ว ไปแล้ว ไปเลี้ยงแกะเลี้ยงแพะให้แล้ว โอ้ย เอาเบิ่งหนึ่งนี่จั่งไปให้ได้เด้นั่นน่ะ คักหลายเนาะลูกชายเจ้านี่เนาะ โอ้ มันก็มีลูกชายผู้เดียวเฒ่าเอ้ย เดี๋ยวนี้เจ้าสิไปส่งข้าวมันเต๊อะ เออ ข่อยก็สิไปส่งข้าวเขาซั่นตั๊วเนาะ ได้รับปากรับคำเขาแล้ว เฒ่าเอ้ย ให้ข่อยเตือนเจ้าแหน่เด้อ เตือนแนวใด มันไปส่งข้าวลูกข้าวเต้า ข่อยเบิ่งทรงมันแล้วบ่คือแล้วเด้อ ข่อยว่า ห่วย จั่งใดจั่งว่าจั่งซั่น ระวังตัวดีๆ ถ้าไปฮอดท่งแล้ว คันมันทรงบ่เข้าท่า มันทรงสิตีสิฆ่าเจ้า เจ้าฟ้าวหนีมาหาข่อยเด้อ เฒ่าเอ้ย มื้อนี้ข่อยก็จักว่าเป็นจั่งใด เออ จิตใจข่อยก็ไหวๆ วีๆ วันๆ ข่อยก็เป็นจั่งใดดอกพ่อเฒ่าเอ้ย ตื่นขึ้นเช้ามานี่ข่อยก็บ่ปกติปานใดดอก หรือแม่นเบาหวานข่อยขึ้นบุ ข่อยก็คิดหนักอยู่พ่อเฒ่า หาไปนอกอยู่กลางทางข่อยก็คิดหนักคิดยากอยู่เด้พ่อเฒ่าเอ้ย ไปหาเว้าบาปเว้าเวรเจ้าของใส่ ร้าย เอาจั่งซี้ซะพ่อเฒ่าเอ้ย ก่อนข่อยสิเอาข้าวไปส่งลูกนั่น ข่อยสิสั่งเจ้าจักคำแหน่เด้อ สั่งหยังอีกบัดนี้ เฒ่า เจ้าฮักข่อยบ่ โอ้ย บ่ฮักสิแต่งงานนำติ ซั่งว่า นั่นล่ะ คันฮักคันมักข่อย คันข่อยเอาข้าวไปส่งมันแล้ว บ่าย 3 บ่าย 4 มาบ่เห็นเงาหัวข่อยมานั่น ไปมนต์หลวงพ่อจุไว้ถ่าข่อยแหน่เด้อเฒ่า ว้าย เฒ่าผีบ้า เว้าไปทั่ว หาเว้าใส่ร้ายใส่นี่เจ้าของปานนั้น คันบ่เห็นเงาหัวข่อยก็พู้นเข้าไปหาหลวงพ่อจุ ไปมนต์ไว้ให้ลาวประกาศออกลำโพงพู้นเด้อพ่อเฒ่าเด้อ ว่าจั่งใด ตามหาแม่ใหญ่แหน่ ว่าจั่งซี้เด้อพ่อเฒ่า ตามหายายพราหมณ์มานี่แล้วไปแล้วว่าติ เอาจั่งซั้นเด้อพ่อเฒ่าเด้อ ข่อยสิฟ้าวไปฟ้าวมาแน่ มันสิสวยเด้บัดนี้ ก่อนสิไปข่อยสิบอกแผน คันเจ้าอยากรอดเท่าอันนี้ จั่งใด สมมุติว่ามันสิแล่นมาตีมาฆ่าเจ้าแม่นบ่ เออ ให้เจ้าฟ้าวแล่นหาโพนเด้อ เอา แล่นหาเฮ็ดหยังโพน คันพ้อโพนแล้วให้เจ้าแล่นวนจักสามรอบ พอมันเมื่อยเจ้าก็ฟ้าวมาหาข่อย เฒ่าเอ้ย เจ้าก็บ่เบิ่งสังขารข่อยแน่เนาะ เอาจัก ข่อยก็แฮงโตน้อยๆ มันก็โตผู้บักใหญ่ ข่อยแล่นอ้อมโพนสามรอบ มันแล่นก้าวเดียวมันก็หยำข่อยเลยเนาะ ตอนนั้นพ่อเฒ่าอันนี้ก็ได้ ว่าจั่งซั้นติ เว้าเล่นกับเจ้า เว้าหัวกับเจ้าอยู่นี่ เว้าไปเว้ามามันสิสวยเด้บัดนี้ ไป ข่อยสิฟ้าวเอาข้าวไปส่งเขาเด้อพ่อเฒ่าเด้อ เอากล่องใหญ่ๆ เนี่ยล่ะ อย่าเอากล่องน้อยล่ะ บ่เป็นหยังดอก เอาหาบแอหาบแอนไปเถาะ จ้า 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 ข่อยสิฟ้าวไปฟ้าวมาเด้อพ่อเฒ่าเด้อ เมื่อผู้เป็นมารดาได้จัดข้าวของของตนเสร็จแล้ว นางก็มุ่งหน้าสู่ที่อยู่ของลูกชายก็มี ณ กาลครั้งนั้น เมื่อนายมานพปล่อยฝูงแกะออกมาเลี้ยงกลางทุ่งนา เวลาจวนจะบ่ายโมงเลยเที่ยงมาแล้ว อาทิตย์ตรงกับศีรษะต่างโอฬาร เกิดร้อนรนแสนอดทนต่อความหิว ไม่เห็นมารดาของตนหอบหิ้วเสบียงอาหารเดินออกมาส่งตามวันเวลาที่กำหนดไว้ว่าเที่ยง เลยมาจนบ่ายแล้วยังไม่เห็น พอเห็นมารดามาเช่นนั้น จึงพูดขึ้นว่า มึง ยายเอ้ย ย่างมาฮอดว่าสิใกล้ลูกแล้ว ตะเว็นก็สวยเล่นเพ่นง่ายมาแล้ว ก็สิฮ้องใส่จักบาดเบิ่งก่อนนะ มานพเอ้ย ลูกหลา แม่เอาข้าวมาส่งเจ้าแล้ว มา มา ลูกหลา มา มากินข้าว ลูกหลา วางไม้วางมือซะก่อน มานพเอ้ย มานี่มึงกะดา ว้าย อีโตดี แม่นหยังน้อ สามหา ที่บ่ถืกเลขจักเทื่อ อีใส่หนี้ค่าเจ้ามือบ่เบิด ลา มึงกินจังมาสวย เอากระดอดตนข่อย เอาควายหิว เห็นหน้าแล้วคนมันติ้วๆ คนมันอยากเตะคน เอาคือสีหน้าจังซั่นเนาะ แม่ใหญ่เนาะ บัดนี้เนาะ คือมีตั้งแต่ให้แม่แท้เนาะ ลูกหลา มานพเอ้ย แม่กะเร็วถึงฟ้าวเสร็จการงานแม่กะด่วน ด่วนหยัง ทางกะไกลอีกซ้ำ อย่าทำฮ้ายให้แม่ตูน แม่กะเทิงแล่นเทิงย่าง แม่กะเทิงฟ้าวนำเจ้ามาฮอดเจ้าปานนี้ กะกินข้าวนำแม่จักคำซะเนาะ มานพเนาะ